హలో ఎవ్రీవన్, వెల్కమ్ టు Nareninfo ఛానల్. ఈ వీడియోలో మనం నాయిస్ Vs104 బడ్స్ అన్బాక్సింగ్ అండ్ రివ్యూ చూడబోతున్నాము. సో ఇది నేను అమెజాన్లో తీసుకున్నాను. అమెజాన్లో జూన్ 16th రోజు లాంచ్ చేశారు. సో ఇది జూన్ 16th రోజు లాంచ్ చేసిన ప్రైస్ 999గా పెట్టారు. సో దాంతో పాటుగా 104 మినిట్స్ లోపు లాంచ్ చేసిన 104 మినిట్స్ లోపు ఎవరైతే బుక్ చేసుకుంటారో వాళ్ళకి 104 రూపీస్ కూడా ఆఫర్ చేశారు అమెజాన్ వాళ్ళు, క్యాష్ బ్యాక్. సో 104 క్యాష్ బ్యాక్ కూడా వచ్చేసింది బుక్ చేయగానే. సో ఫైనల్గా 895 రూపీస్కే మనకి బర్డ్స్ అనేది హ్యాండ్కి వచ్చేసింది. సో ఇది అమెజాన్ డెలివరీ కొంచెం డిలే అయింది, అంటే కొంచెం ఇన్కన్వీనియన్స్ అనేది ఫేస్ చేశాను డెలివరీ. సో ఫైనల్గా అయితే హ్యాండ్కి వచ్చింది. బట్ ఎప్పుడైతే ప్యాకెట్ ఓపెన్ చేశానో అప్పుడు కొంచెం అదే కాటన్ బాక్స్ ఉంటుంది కదా, అది డ్యామేజ్ అయినట్టుగా నాకు ఫస్ట్ ఓపెన్ చేయకముందే నాకు టచ్ చేసినప్పుడు అలాగ అనిపించింది. సో ఓపెన్ చేసాక కూడా అది ఓపెన్ చేసినట్టుగా కాటన్ బాక్స్ నాకు అలా అనిపించింది. సో కానీ లోపల మాత్రం ఈ బాక్స్ అనేది సేఫ్గానే ఉంది, ఎలాంటి డ్యామేజ్ కానీ ఇలాంటిది లేదు. సో సేఫ్గానే ఉంది. సో హ్యాపీ, ఎందుకంటే ముందు లోపల ఫస్ట్ టచ్ చేయగానే అది కాటన్ బాక్స్ ఓపెన్ చేసినట్టుగా సంథింగ్ డిఫరెంట్గా అనిపించింది టచ్ చేస్తుంటే. సో ఫైనల్గా లోపల ఓపెన్ చేశాక ఇదైతే ఓకే, ఏం కాలేదు, డ్యామేజ్ బాగానే ఉంది అని హ్యాపీగా ఫీల్ అయ్యాను. సో ఎందుకంటే ఇవాళ రేపు మనకి అన్బాక్సింగ్ ఏదైనా ఆన్లైన్లో కొన్నాము అంటే ఖచ్చితంగా అది ఓపెన్ చేసేటప్పుడు మనం ఖచ్చితంగా వీడియో తీయాలి. వీడియో తీస్తేనే మనకు ప్రూఫ్ అనేది ఉంటుంది. మనకు అమెజాన్ వాళ్ళు కానీ ఏదైనా ఆన్లైన్ డెలివరీ చేసింది కరెక్టేనా, లేకుంటే ఏమన్నా ఫ్రాడ్గా మనకి ఏమన్నా పంపించారా లేదా అనేది మనం ఖచ్చితంగా చెక్ చేసుకోవాలి. సో ఎందుకంటే ఇవాళ రేపు చాలా జరుగుతున్నాయి అలాంటివి చీటింగ్స్. సో అది వాళ్ళ దగ్గర జరుగుతుందో లేకుంటే మిడిల్లో ఎవరైనా చేస్తున్నారో మనకు తెలియదు. సో అలాంటి జరుగుతుంది కాబట్టి మనం ముందుగా ఏదైనా ఓపెన్ చేసేటప్పుడు ఆన్లైన్లో కొన్నప్పుడు మనకి అది చెక్ చేసుకోవాలి. సో ఇది ఫైనల్గా అన్బాక్సింగ్ అండి. సో ఇది మీకు కనిపిస్తుంది కదా, బాక్స్ అయితే చాలా బాగా డిజైన్ చేశారు, చాలా సెక్యూరిటీగా, చాలా ఎలాంటి డ్యామేజ్ జరగకుండా ప్రొవైడ్ చేశారు. సో ఇది బర్డ్స్, ఇది బర్డ్స్ కేస్. సో ఇది చాలా అంటే ఛార్జింగ్ అయితే చాలా బాగా ఆగుతుంది, పర్లేదు ఆ ప్రైస్కి. అంటే చాలా మంచి క్వాలిటీ మెయింటైన్ చేశారు, చాలా మంచి క్వాలిటీ బర్డ్స్ అండి. సో కేస్ కూడా చాలా క్వాలిటీయే ఉంది, ఛార్జింగ్ పాయింట్ కూడా చాలా బాగుంది, ఛార్జింగ్ కూడా చాలా బాగా ఆగుతుంది. సో ఇది మనకి యూజర్ మాన్యువల్ కూడా ప్రొవైడ్ చేశారు. సో ఎవరైతే కొత్తగా వాడుతున్నారో బ్లూటూత్, సో వాళ్ళు చెక్ చేయొచ్చు యూజర్ మాన్యువల్. సో ఇది మనకి ఫైనల్గా బర్డ్స్, చాలా క్వాలిటీ చాలా చాలా బాగుంది, మీరు చూస్తున్నారు కదా. సో ఇది అన్బాక్సింగ్. సో ఫైనల్గా ఇది మ్యూజిక్ విషయానికి వస్తే, మ్యూజిక్ అయితే చాలా చాలా బాగుంది, అంటే బేస్ కానీ ప్రతిదీ ఎవ్రీథింగ్ ఈజ్ గుడ్ ఆ ప్రైస్కి. ఇది కేబుల్, సో సి కేబుల్ ప్రొవైడ్ చేశారు. సో కేబుల్ కూడా చాలా ఈజీ, ఛార్జింగ్ అయితే చాలా తొందరగానే అవుతుంది, ఇలాంటి స్లో ఛార్జింగ్ కానీ స్పీడ్ అనేది లేదు, మీడియంగా ఛార్జ్ అనేది బాగా అవుతుంది. సో ఇవి బర్డ్స్. సో మనకి బర్డ్స్ని డిఫరెంట్ కలర్స్లో మనకు ప్రొవైడ్ చేశారు. అంటే మనం ఈ బర్డ్స్ని ఎప్పుడైతే దానికి హోల్డ్ చేస్తామో డిఫరెంట్ కలర్స్లో లుక్ అనేది డిఫరెంట్గా ఉంటుంది. సో అదొక స్పెషాలిటీ అని చెప్పొచ్చు. సో ఈ బర్డ్స్ని కూడా మనకి ఏ డోప్స్ని కూడా మనకి డిఫరెంట్ కలర్స్లో ఎప్పుడైతే మీకు కనిపిస్తున్నాయో ఆ కలర్స్లోనే లాంచ్ చేశారు. సో అవి డిఫరెంట్గా బాగున్నాయి, కలర్స్ కూడా చూస్తున్నారు కదా. ఆల్మోస్ట్ మనకి 5 బర్డ్స్ ప్రొవైడ్ చేశారు. ఇయర్ బడ్స్తో అంటే ఇయర్ డోప్స్తో పాటుగా 6 కంప్లీట్గా 6 ప్రొవైడ్ చేశారు. సో అవి డిఫరెంట్ కలర్స్ మనం దానికి పెట్టినప్పుడు చాలా లుక్ అనేది డిఫరెంట్గా ఉంటుంది, లుక్ వైజ్గా. సో ఇది ఇంకో స్పెషాలిటీ ఏంటి అంటే, ఇది 10 minutes ఛార్జ్ చేస్తే మనం 150 minutes వరకు మనం యూజ్ చేయొచ్చు. అంటే ఆల్మోస్ట్ ఒక మూవీ చూసినట్టు 150 minutes అంటే. సో ఫైనల్గా
కొంచెం ఇక్కడ నాకు కొంచెం మైనస్ అనిపించింది అంటే కాల్ లాగింగ్ దగ్గర కొంచెం నాకు మైనస్ అనిపించింది. సో కాల్ మాట్లాడుతున్నప్పుడు లాగింగ్ అవ్వడము, స్ట్రక్ అవ్వడము, వాయిస్ సరిగా వినిపించకపోవడము ఎదుటి వాళ్ళకి. సో ఎవరైతే ఫోన్ మాట్లాడుతున్నామో అవతల వ్యక్తికి సో సరిగా అనేది వినిపించకపోవడం అనేది కనిపిస్తుంది నాకు, క్లియర్గా నాకు తెలుస్తుంది మాట్లాడుతున్నప్పుడు. సో అదొకటి మైనస్ ఉంది. మ్యూజిక్ పరంగా అయితే గుడ్ అని చెప్పొచ్చు ఆ ప్రైస్కి. ప్రజెంట్ ఇది ప్రైస్ అమెజాన్లో 1719 రూపీస్ ఉంది. మీరు ఒకసారి చెక్ చేయండి. నేను లింక్ డిస్క్రిప్షన్లో ప్రొవైడ్ చేస్తాను, మీరు అక్కడ నుంచి చెక్ చేయొచ్చు. సో ఈ బడ్స్ని ఫైనల్గా ఇదండి రివ్యూ. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. కీప్ వాచింగ్ అండ్ ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.